యూపీఎస్సీ మెయిన్స్ జనరల్ ఎస్సే ఆన్సర్ హింట్స్ అంటే 2022 యూపీఎస్సీ మెయిన్స్ లో వచ్చిన ఒక క్వశ్చన్ కి ఆన్సర్ ఎలా రాయాలో చెప్తున్నాను. అంటే ఆల్మోస్ట్ ఒక లాస్ట్ 3-4 ఇయర్స్ నుంచి యూపీఎస్సీ జనరల్ ఎస్సే క్వశ్చన్ పేపర్ చూస్తే ఆల్మోస్ట్ అన్ని క్వశ్చన్స్ ఫిలాసాఫికల్ ఎస్సేస్ అవుతున్నాయి. ఇప్పుడు గ్రూప్ 1లో అనుకోండి, ఏపీ గ్రూప్ 1లో ఇచ్చినటువంటి క్వశ్చన్స్ లో 6 క్వశ్చన్స్ ఇస్తాడు. ఆ 6 క్వశ్చన్స్ కూడా కాన్సెప్చువల్ కాంటెంపరీ ఉంటాయి. బట్ సివిల్ సర్వీసెస్ లో 2017 తర్వాత ఈ కంటెంపరీ ఇష్యూస్ మీద క్వశ్చన్స్ ఇవ్వడం ఆగిపోయింది. ఓన్లీ ఫిలసాఫికల్ ఇష్యూస్ మాత్రమే ఇస్తున్నారు. యూట్యూబ్ లో ఒక పోల్ పెట్టాను, విచ్ అమాంగ్ ది ఫాలోయింగ్ 3 ఈస్ యూ కన్సిడర్ ద మోస్ట్ ఇంపార్టెంట్ ఫర్ ద సక్సెస్ ఇన్ ద సివిల్ సర్వీస్ అన్నారు. పెడితే ఎస్ఏ, ఎథిక్స్, ఎకానమీ ఈ మూడిట్లో 57% క్యాండిడేట్స్ ఎస్ఏ అనేది చాలా కీలకమైనది అంటున్నారు. ఎందుకంటే మనం 140+ స్కోర్ సాధించడానికి అవకాశం ఉన్నది. అండ్ ఇట్ ఈస్ ఆల్సో క్రిటికల్ బికాస్ డిఫికల్ట్ టు ఆన్సర్ బై ద బీటెక్ స్టూడెంట్స్. సో ఈ నేపథ్యంలో ఒక క్వశ్చన్ తీసుకుని మోడల్ గా చెప్తున్నాను. ఇక్కడ క్వశ్చన్ ఏంటి? ద టైమ్ టు రిపేర్ ద రూఫ్ ఈస్ వెన్ ద సన్ ఈస్ షైనింగ్. ఇది క్వశ్చన్. అంటే సూర్యుని వెలుగులోనే మనం రూఫ్ రిపేర్ చేసుకోవాలి. అంటే ఇంటి పైకప్పుని రిపేర్ చేసుకోవాలి. వర్షంలో చేయలేమని, చీకట్లో చేయలేమని. అంటే ఇక్కడ ఒక అబ్జర్వేషన్ ఏంటంటే ఆల్ ద 8 క్వశ్చన్స్ ఇన్ ద 2022 యూపీఎస్సీ మెయిన్స్ జనరల్ ఎస్సే ఆర్ బేస్డ్ ఆన్ ద కొటేషన్స్ అండ్ ప్రావర్బ్స్ ఆఫ్ లైఫ్ ఫిలాసఫీ. అంటే మన జీవితానికి సంబంధించిన ఫిలాసఫీలో భాగంగా ఈ వచ్చేటటువంటి కొటేషన్స్ ఆర్ లేకపోతే ప్రావర్బ్స్ ఇటువంటి వాటినే క్వశ్చన్స్గా ఇవ్వడం జరిగింది. ఇప్పుడు అడ్వైజరీ సలహా ఏంటంటే ఐఎమ్ నాట్ గివింగ్ రెడీమేడ్ ఎస్సే. దిస్ హ్యాండ్ అవుట్ ఈజ్ ఓన్లీ a line of thinking from different perspectives. You may add or delete a couple of them. So this PDF, దీనికి సంబంధించిన PDF నేను టెలిగ్రామ్ ఛానల్లో పెడతాను. టెలిగ్రామ్ ఛానల్ నోట్ చేసుకోండి, ఇది KPSUU అని మీరు టెలిగ్రామ్ లో సెర్చ్ చేస్తే యూ కెన్ జాయిన్ దిస్ గ్రూప్. సో ఇది ఇలాంటి కొలోక్యల్స్ మనకి వేరే రకంగా కూడా ఉంది. మేక్ హే వెన్ ది సన్ షైన్స్. అలాగే స్టిచ్ ఇన్ టైమ్ సేవ్స్ 9. అంటే ఏదైనా ఒక క్లాత్ చిరిగిపోయినప్పుడు సమయానికి దానికి వెంటనే ఒక కుట్టు వేయడం జరిగితే అది ఇంకా కొంచెం చిరకుండా ఉంటుంది. మేక్ హే వెన్ సన్ షైన్స్ అని అంటే ఇది వ్యవసాయంలో రైతులు చేసే పని. అంటే మనం తెలుగులో కూడా అంటాం, ఇలాంటి స్టేట్మెంట్స్ ఇస్తుంటాం. అంటే దీపం ఉండగానే ఇల్లు చక్క పెట్టుకోవాలి, ఇలాంటి స్టేట్మెంట్ అన్నమాట. అసలు దీని మీనింగ్ ఏంటి? ద టైమ్ టు రిపేర్ ద రూఫ్ ఈజ్ వెన్ ద సన్ షైనింగ్. అంటే మీనింగ్ ఏంటంటే ద నీడ్ ఫర్ టైమ్లీ యాక్షన్ టు అవాయిడ్ ద వర్స్ట్ పాసిబుల్ అవుట్కమ్స్ ఇన్ ద ఫ్యూచర్. అంటే భవిష్యత్తులో విపరీతమైనటువంటి పరిస్థితులు రాకుండా అవాయిడ్ చేయడానికి ఒక నిర్ణీత సమయంలో చర్యలు తీసుకోవాలి. సో వెన్ ఎవ్రీథింగ్ ఈజ్ ఫైన్, వన్ షుడ్ నాట్ మియర్లీ ఎంజాయ్ ద మూమెంట్ బట్ షుడ్ ఆల్సో టేక్ ద నెసెసరీ యాక్షన్ అండ్ ప్రికాషన్ టు ప్రివెంట్ ద ఫ్యూచర్ డ్యామేజ్. అంటే ఇది టీకాలు వేసుకోవడం లాంటిది అనమాట ఈ స్టేట్మెంట్ మీనింగ్. అంటే మనం ఆరోగ్యంగా ఉన్నామని చెప్పి నా అంతటోడు లేడని అనుకుని కరోనా వ్యాక్సిన్ వేసుకోకుండా ఉంటే దానికి తేడాలు ఏమి ఉండవు. అందరూ కరోనా ముందు అందరూ సమానమే ఆర్టికల్ 14 ప్రకారం. సో లార్డ్ కృష్ణ చెప్పినట్టుగా దిస్ మూమెంట్ విల్ గో అవే. అది ఎటువంటి మూమెంట్ అయినా సరే ఈ క్షణం వెళ్ళిపోతుంది, ఈ క్షణం తాత్కాలికం. ఈ క్షణం తాత్కాలికం అంటే ఈ మూమెంట్ లో నువ్వు హ్యాపీయెస్ట్ పర్సన్, కానీ అది సమయం, అది నిలిచి ఉండదు, సమయం వెళ్ళిపోతుంది. నెక్స్ట్ మూమెంట్ మనకేం జరుగుతుందో తెలియదు. ఒరిస్సాలో జరిగిన రైల్వే యాక్సిడెంటే తీసుకుంటా. ప్రశాంతంగా పడుకుని వెళ్తున్నారు, నేను సురక్షితంగా రేపు మార్నింగ్ దిగుతాను ట్రైన్ అని చెప్పి. కానీ ఏమైంది? పట్టాలు తప్పింది, యాక్సిడెంట్ అయింది. సుఖంగా నిద్రపోవడం అనేటటువంటి మూమెంట్ వెళ్ళిపోయింది జీవితం నుంచి, కొన్ని జీవితాలను తీసుకుపోయింది. సో ఇటువంటి మీనింగ్ ఈ స్టేట్మెంట్కి అనమాట. అంటే ఏది శాశ్వతం కాదు, కానీ నిర్ణీత సమయంలో మనం కావలసిన చర్యలు తీసుకోవాలి. పూలు వస్తుంది, జింక చూస్తూ కూర్చుంటుందా?
అది వస్తుంది అని పసిగట్టగానే ఆ జింక పరిగెట్టుకు వెళ్ళిపోతుంది. దట్ ఈస్ వేర్ యూ హ్యావ్ టు టేక్ ద మొమెంటరీ యాక్షన్ ఫర్ ద ఫ్యూచర్. సో దీనికి లైన్ ఆఫ్ థింకింగ్ ఎలా ఉండాలి టు జనరేట్ ది ఐడియాస్. ఇంట్రడక్షన్ అంటే చాలా మంది ఇంట్రడక్షన్ గురించి రాయాలంటే ఎలా స్టార్ట్ చేయాలి అనేది పెద్ద ప్రాబ్లం. సో ఎలా స్టార్ట్ చేయాలి అంటే స్టార్టింగ్ ట్రబుల్ అని అంటారు. సో మీరు జనరల్ ఎస్సేలో స్టార్ట్ విత్ ఎనీ వన్ ఆఫ్ ది 3 points లైక్ ఏ స్టోరీ. యూ కెన్ స్టార్ట్ విత్ ఎ స్టోరీ, ఏదైనా ఒక కథతోటి మీకు తోచింది, ఆర్ ఒక కొటేషన్, ఎవరైనా ప్రముఖులు చెప్పినటువంటి కొటేషన్. ఇది యాక్చువల్గా జాన్ ఎఫ్ కెనడీ చెప్పిన కొటేషన్. ఇది ఈ క్వశ్చన్లో ఇచ్చింది 1960s అమెరికా ప్రెసిడెంట్. అలా ఒక కొటేషన్, దీనికి ఆల్టర్నేటివ్ కొటేషన్ ఏదైనా ఉంటే అది చెప్పొచ్చు. అలాగే రీసెంట్ ఇన్సిడెంట్ కూడా మీరు ఆ రిలవెంట్ పాయింట్కి సంబంధించిన కరెంట్ ఇష్యూని రిఫర్ చేయొచ్చు. మెయిన్ బాడీలో మల్టీ డైమెన్షనల్ అనాలిసిస్ ఆఫ్ ద గివెన్ టాపిక్. ఇచ్చిన టాపిక్ని ఒక సోషియో ఎకనామిక్ పర్స్పెక్టివ్లో అనేక రకాల కోణాల నుంచి వివరించాలి. కంక్లూజన్లో షోయింగ్ ఎ రే ఆఫ్ హోప్ ఫర్ ద ఫ్యూచర్, భవిష్యత్తు పట్ల ఆశావాహ దృక్పథాన్ని కలిగించాలి. ఇది సో ద బ్రెయిన్ స్టార్మింగ్ టు జనరేట్ టు అనలైజ్ ది కాన్సెప్ట్స్. అంటే ఈ మల్టీ డైమెన్షనల్ 360 డిగ్రీ ఇటువంటివన్నీ ఉంటాయి కదా, ఎలా అది there should be a contemporary aspect, historical aspect, geographical aspect, economic, political, social, ethical, technological aspects. ఈ డైమెన్షన్స్ లో ఇది ఓన్లీ ఒక రిఫరెన్స్ కోసం మాత్రమే. యూ కెన్ యాడ్ మోర్ ఆల్సో. అవసరం లేని చోట వీటిలోని కొన్ని తీసేయచ్చు కూడా. అండ్ వీటిని సైడ్ హెడ్డింగ్స్ లాగా పెట్టకూడదు. ఇప్పుడు కంటెంపరీ డైమెన్షన్ మనం ఇంట్రడక్షన్ లో రాయొచ్చు. ఇందా చెప్పినట్టుగా రీసెంట్ ఇన్సిడెంట్ కెన్ బి టేకెన్ యాజ్ అ ఇంట్రడక్షన్. సో దాన్ని ఇంట్రడక్షన్ లో వాడుకోవచ్చు. అది అయిపోయిన వెంటనే హిస్టారికల్ పర్స్పెక్టివ్ చూపించాలి. హిస్టారికల్ పర్స్పెక్టివ్ చూపించినప్పుడు అక్కడ హిస్టారికల్ పర్స్పెక్టివ్ అనే సైడ్ హెడ్డింగ్ మీరు రాయకూడదు, జాగ్రఫికల్ డైమెన్షన్ అని రాయకూడదు. అంటే ఒక పారాగ్రాఫ్ నుంచి ఇంకో పారాగ్రాఫ్ కి ఒక ట్రాన్సిషన్ ఉండాలన్నమాట. అలా జాగ్రఫికల్, ఎకనామిక్, పొలిటికల్, సోషల్, ఎథికల్, టెక్నాలజికల్ ఆస్పెక్ట్స్. అండ్ యూ హ్యావ్ టు సబ్స్టాన్షియేట్ యువర్ ఆన్సర్ బై ఆర్గ్యుమెంటేషన్స్ త్రూ relevant examples, facts, statistics, flowcharts and diagrams. అంటే ఉదాహరణలతోటి, ఫ్యాక్ట్స్ తోటి, స్టాటిస్టిక్స్ తోటి, అంటే గణాంకాలు, ఫ్లో చార్ట్లతోటి, డయాగ్రాములతోటి ఇవన్నీ కూడా వేయొచ్చు. సో మీరు ఒక ఆర్గ్యుమెంట్ చెప్పినప్పుడు ఆర్గ్యుమెంట్కి ఇవన్నీ సబ్స్టాన్షియల్ కాంక్రీట్ ఎవిడెన్సెస్ అన్నమాట. సపోజ్ ఇఫ్ ఐ ఆమ్ దేర్ ఇన్ యువర్ ప్లేస్, I would start the answer with a recent example, like Union Home Minister Amit Shah visited Arunachal Pradesh in April this year to launch the Vibrant Village Program, VVP, in Kibitu, a village along India-China border, in the context when China attempted to rename 11 places in the state, that is the state of Arunachal Pradesh. And ఈ చైనా వాళ్ళు కామ్గా కూర్చోరు, ఏదో ఒకటి కెలుగుతూ ఉంటారు. సో వీళ్ళు అరుణాచల్ ప్రదేశ్లో ఉన్నటువంటి 11 గ్రామాలకి చైనీస్ పేర్లు పెట్టి మార్చిపడేశారు. అది జరిగిన 2 రోజులకి కేంద్ర హోంమంత్రి అమిత్ షా ఆ ప్రాంతానికి, అరుణాచల్ ప్రదేశ్ ప్రాంతానికి విజిట్ చేసి, అండ్ అక్కడ ఉన్నటువంటి ఆర్మీలో, బోర్డర్ ఫోర్సెస్ లో సుస్థితిని నింపడం జరిగింది. మొరల్ బూస్టింగ్ గా మాట్లాడడం జరిగింది. ఈ మిమ్మల్ని కాపాడడానికి మేము సిద్ధంగా ఉన్నాం, ఆర్మీ సిద్ధంగా ఉంది అని చెప్పారు. సో ఇది ఒక టైమ్లీ యాక్షన్. ఒక ఇష్యూ జరిగిన వెంటనే వాళ్ళు దాడి చేసినప్పుడు చూసుకుందాంలే, మేము దీన్ని ఖండిస్తున్నాం, ఇటువంటి మాటలు చెప్పకుండా హీ ప్రాంప్ట్లీ రియాక్టెడ్ ఆన్ ద ఇష్యూ అండ్ డైరెక్ట్లీ వెంట్ టు ద ప్లేస్ టు గివ్ ఎ కాన్ఫిడెన్స్ టు ద ఆర్మీ అండ్ టు ద పీపుల్. అండ్ మోర్ ఓవర్ ఈ ప్రోగ్రామ్ స్టార్ట్ చేసినప్పుడు ఇది కిబీటు అనేటటువంటిది మనకి ఆ దేశంలో చివరి గ్రామం కాదు, మొదటి గ్రామం అని చెప్పాడు. ఇన్ఫాక్ట్ మనకి సూర్యోదయం కూడా ఇక్కడే మొదలవుతుంది. సో అటువంటి ప్రాంతంలో మొట్టమొదటి ప్రాంతంగా చెప్పడం జరిగింది అన్నమాట. సో ఈ కాంటెక్స్ట్ లో ఒక అనౌన్స్మెంట్ ఏంటి అంటే, లైక్ వ్యాస యోగ అని చెప్పి ఒక జనరల్ ఎస్సే బ్యాచ్ స్టార్ట్ చేస్తున్నాం. సో ఇది ఒక ఈ బ్యాచ్ 9th జూలై నుంచి ఉంటుంది, 8 to 10 AM ఉంటుంది. ఆన్లైన్ యాజ్ వెల్ యాజ్ క్లాస్ రూమ్ ఉంటుంది. మీకు దీనికి సంబంధించినటువంటి ఒక ఫ్రీ మాస్టర్ క్లాస్ అంటే అసలు ఎస్ఏ ఎలా రాయాలి అని మీతో ఒక ఎక్సర్సైజ్ చేపిస్తారు.
సో దీనికి జూమ్ ఐడి అండ్ పాస్వర్డ్ ఇది మీరు స్క్రీన్ షాట్ తీసుకొని కావాలంటే ఇక్కడ ఉన్న ఫోన్ నెంబర్ కూడా కాల్ చేసి తెలుసుకోవచ్చు. మొత్తం 20 ఎస్సేస్ ఉంటాయి, 10 days లో చెప్తాం. అంటే దీని ద్వారా మీకేం రెడీమేడ్ ఎస్సేస్ ఇవ్వం, ఇక్కడ చూపించేటట్టుగానే కొన్ని హింట్స్ ఉన్నటువంటి అంశాలు ఇస్తాం. దాని ద్వారా మీరు ఆలోచించేటట్టు చేయగలగడం అండ్ ఆలోచించేటట్టు చేసి ఐడియాస్ని జనరేట్ చేసేటట్టుగా చేయడం. సో లెట్స్ కిక్ స్టార్ట్ ద ప్రెజెంటేషన్. ఎలా ఉండాలి? ఇంట్రడక్షన్. సపోజ్ దీనికి ఒక అరౌండ్ 50 words వరకు ఉండాలి. మొత్తం 12-50 words వరకు మీరు ఆన్సర్ రాయొచ్చు సివిల్ సర్వీసెస్ అయితే. ఇప్పుడు ఇంట్రడక్షన్లో మీరు కరోనా వైరస్ గురించి రాయొచ్చు. కరోనా వైరస్ యాక్షన్ బై ది గవర్నమెంట్ ఆఫ్ ఇండియా అండ్ వేరియస్ స్టేట్స్ బై ఇంపోజింగ్ ద లాక్డౌన్ అండ్ అదర్ మెజర్స్. లాక్డౌన్ విధించడం, ఆ తర్వాత మళ్ళీ కావాల్సినటువంటి ఫెసిలిటీస్ ఇవ్వడం, ఇటువంటివన్నీ. అండ్ ఐ మే ఆల్సో స్టార్ట్ విత్ ఎనీ అదర్ ఆస్పెక్ట్. ఇదనే కాదు, మీరు ఇంకా వేరే ఏదైనా అంశాన్ని కూడా తీసుకోవచ్చు. మెయిన్ బాడీలో ఇట్ షుడ్ కంటైన్ వేరియస్ డైమెన్షన్స్ ఆఫ్ ద ఎస్సే. దీస్ ఆర్ లైక్ ఎ క్యూ బాల్ in a pool game which give impetus to your ideas to get the generated. So main body lo undali, historical dimension undali. The history of the man is a transformation and adaptation to the situation from world stone age to the new stone age and further to the iron and metallic ages. So ఈ మెటాలిక్ ఏజెస్ వరకు అంటే ఈ ఐరన్ ఏజ్, ఇతర నాగరికతలో వచ్చినటువంటి చేంజెస్. అండ్ వీ హ్యావ్ ఆల్సో విట్నెస్డ్ 4 ఇండస్ట్రియల్ రివల్యూషన్స్, అంటే 4 పారిశ్రామిక విప్లవాలు కూడా చూసాం. సో ఇవన్నీ కూడా హిస్టారికల్ డైమెన్షన్ లాగా ఉంటుంది. జాగ్రఫికల్ ఆస్పెక్ట్కి వచ్చేటప్పటికి ఏం చెప్పాలి? నాలెడ్జ్ ఆఫ్ ఫార్మింగ్ అకార్డింగ్ టు ద సీజన్స్. ఇది రైతులకి మనం వ్యవసాయం నేర్పించక్కర్లేదు. వ్యవసాయం చేయడానికి వెళ్ళిన రైతు భూమిలోకి దిగితే ఆ భూమి తల్లి తనను లాగేసుకుంటుంది అన్నట్టుగా ఇవి సిచ్యువేషనల్ గా ఉంటాయి. అందుకే మన సీజనల్ గా మనకి ఈ పంటలు అనేవి మారుతూ ఉంటాయి. యాసంగి ఇలాంటి పంటలన్నీ మారుతుంటాయి. రబీ, ఖరీఫ్ ఇటువంటి సీజనల్ బట్టి మారుతుంటాయి. అది సిచ్యువేషనల్. అండ్ ఎవ్రీ క్రియేచర్ ఇన్ ద ఎకాలజికల్ సిస్టమ్ హ్యాస్ ద అడాప్టివ్ క్యారెక్టర్. ఈ సృష్టిలో ప్రతి ప్రాణికి కూడా ఇటువంటి అడాప్టివ్ క్యారెక్టర్ ఉంది. అవి మారుతున్న పరిస్థితులకు మారుతుందని చెప్పి డార్విన్ కూడా నిరూపించాడు కదా. ఒక జిరాఫీ ఎలా అయితే తన శరీర స్ట్రక్చర్ని, బాడీ స్ట్రక్చర్ని ఎలా అయితే మార్చుకుందో అట్లా. అలాగే ఇండియాస్ కమిట్మెంట్ టు ద ఎన్వైరన్మెంటల్ ప్రొటెక్షన్ అనే పాయింట్ కూడా ఈ జాగ్రఫికల్ డైమెన్షన్ కింద రాయొచ్చు. ఇట్స్ ద రైట్ టైమ్ టు రియాక్ట్ అకార్డింగ్ టు ద ఫర్ ద ఎన్వైరన్మెంటల్ ప్రొటెక్షన్ త్రూ ద నేషనల్ సోలార్ మిషన్ లాంటి ప్రోగ్రామ్స్ ద్వారా. ఈ ఎకనామిక్ డైమెన్షన్ తీసుకుంటే 1991లో ఎల్పిజి ఇంట్రడక్షన్ అనేది బిగ్గెస్ట్ ఎగ్జాంపుల్, ద బెస్ట్ అండ్ క్లాసిక్ ఎగ్జాంపుల్ ఫర్ ద యాక్షన్ టేకెన్ బై ద గవర్నమెంట్ వెన్ ద కంట్రీ ఈజ్ ఇన్ ఎ ఫైనాన్షియల్ క్రైసిస్. ఈ దేశంలోకి డబ్బులు తీసుకురావడానికి, ఆర్థిక సంక్షోభం ఉన్నటువంటి పరిస్థితుల్లో పెట్టుబడులు తీసుకురావడానికి ఎల్పిజి విధానాన్ని ప్రవేశపెట్టడం. అప్పటిదాకా 40 years నుంచి ఉన్నటువంటి సోషలిస్ట్ పర్స్పెక్టివ్ని ఎండ్ చేసి ఎల్పిజిని తీసుకురావడం. అండ్ వీ కెన్ ఆల్సో టెల్ అబౌట్ టైమ్లీ అనౌన్స్మెంట్ ఆఫ్ ఆత్మనిర్భర్ భారత్ డ్యూరింగ్ ది COVID-19 ఫర్ ది సపోర్ట్ ఆఫ్ స్మాల్ స్కేల్ సెక్టర్, మీడియం స్కేల్ సెక్టర్, ఎస్ఎంఎస్సిస్. అంటే ఈ ఎంఎస్ఎంఈస్, ఈ మైక్రో స్మాల్ ఇండస్ట్రీస్, ఎంటర్ప్రైజెస్ ఉంటాయి కదా. అండ్ ఈ వీటి పరిరక్షణ కోసం ఆత్మనిర్భర్ భారత్ ప్రోగ్రామ్ స్టార్ట్ చేయడం, వోకల్ ఫర్ లోకల్ అనే స్కీమ్ స్టార్ట్ చేయడం. అలాగే ఇండియాస్ ఎబిలిటీ టు విత్స్టాండ్ ది గ్లోబల్ ఎకనామిక్ క్రైసిస్ ఈజ్ ఆల్సో ఎకనామిక్ ఆస్పెక్ట్, ఎకనామిక్ రియాక్షన్. అంటే ప్రపంచం అంతా ప్రస్తుతం ఎకనామిక్ క్రైసిస్ లో ఉంటే భారతదేశం మాత్రమే మంచి గ్రోత్ డైమెన్షన్ లో ఉంది అనేది IMF కూడా చెప్పినటువంటి పాయింట్. సో ఇటువంటి నేపథ్యంలో ఇండియా హ్యాస్ టార్గెటెడ్ టు బికమ్ ద 3rd largest ఎకానమీ ఇన్ ద వరల్డ్ ఫ్రమ్ ద ప్రెసెంట్ 5th పొజిషన్. ప్రస్తుతం భారత ఆర్థిక వ్యవస్థ 5వ స్థానంలో ఉంది. ఇది ప్రపంచంలో 3వ స్థాయికి వెళ్ళేటటువంటి పరిస్థితులు ఉంది. దీనికి కావాల్సినటువంటి చర్యల్ని గవర్నమెంట్ తీసుకుంటుంది. అండ్ ప్రధానమంత్రి ఈ విషయాన్ని అమెరికాలోనే అనౌన్స్ చేశారు. ఇండియా ఇస్ సెట్ టు బికమ్ ద 3rd largest ఎకానమీ ఇన్ ద వరల్డ్ బై 2047 అనేటటువంటి పాయింట్. 2047 లోపు 3rd largest కాదు, ఇప్పుడున్నటువంటి ఎకనామిక్ క్రైసిస్ ఇట్లనే కాదు కొనసాగుతుంటే గ్లోబల్ ఎకనామిక్ క్రైసిస్ చైనాని, అమెరికాని కూడా దాటగలదు. అలాగే టెక్నాలజికల్ ఆస్పెక్ట్,
So we are adapting to the new technologies like artificial intelligence, robotics, 3D printing, machine learning, then extended reality, datafication, ఇటువంటివన్నీ కూడా కొత్త సాంకేతిక పరిజ్ఞానాలు అండ్ ఇవి ఆల్రెడీ వచ్చి ఉన్నాయి. వీటిని అడాప్ట్ చేసుకోకపోతే ఎక్స్టింగ్విష్ అవుతాం. ఉద్యోగాలు పోవడం అనేది జరుగుతుంది. ఎందుకంటే ప్రతి టెక్నాలజీ కూడా ఒక డిస్ట్రక్టివ్ టెక్నాలజీ. కొత్త రాతి యుగం వచ్చినప్పుడు పాత రాతి యుగం నాటి పనిముట్లు ఎలా అయితే డిస్ట్రక్టివ్ అయిపోయి ఎలిమినేట్ అయిపోయినాయో, రోబోటిక్స్, ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ ఉన్నప్పుడు పాత టెక్నాలజీస్ ఇంకా పనికిరావు, కొత్తవి తీసుకోవడమే. అలాగే ఈ స్పేస్ మిషన్లో కూడా చంద్రయాన్ ప్రాజెక్ట్ లాంటివి, ఎందుకంటే ఇప్పుడు ఇండియాకి దీనివల్ల ఖర్చులు ఉంటాయి, కానీ ఆ ఖర్చులు ఉంటాయని చెప్పి మనం ఈ స్పేస్ మిషన్ సంబంధించినటువంటి యాక్టివిటీస్ చేయకుండా ఉండలేము. ఎందుకంటే స్పేస్ ఈజ్ ఆల్సో జనరేటింగ్ ద మనీ. ఇండియా స్పేస్ విషయంలో అతిపెద్ద ఎంటర్ప్రినర్గా మారింది. స్టార్టప్ కంపెనీలు వస్తున్నాయి, స్పేస్ స్టార్టప్ కంపెనీస్ వస్తున్నాయి, చైనాకి ధీటుగా నిలబడుతుంది. సో ఈ చంద్రయాన్ ప్రాజెక్ట్ లాంటివి కూడా ఒక టైమ్లీ యాక్షన్ బై ది గవర్నమెంట్. అలాగే పొలిటికల్ డైమెన్షన్లో మనం చూస్తే ఇండియా మేకింగ్ యూజ్ ఆఫ్ రష్యా యుక్రెయిన్ వార్ టు బికమ్ ది ఆయిల్ ఎక్స్పోర్టర్ టు ద యూరోపియన్ యూనియన్. ఇప్పటిదాకా రష్యా నుంచి మనం ఆయిల్ అత్యధికంగా దిగుమతి చేసుకునేటటువంటి వాళ్ళం. ఇప్పుడు అది కంటిన్యూ అవుతుంది, ఎగుమతి చేస్తున్నాం. రష్యా నుంచి క్రూడ్ ఆయిల్ దిగుమతి చేసుకుని యూరోపియన్ యూనియన్కి ఎగుమతి చేస్తున్నటువంటి పరిస్థితి. అంటే ఒక పొలిటికల్ సిచ్యువేషన్ని మనం ఉపయోగించుకునేటటువంటి పరిస్థితి. మళ్ళీ ఇటువంటి పరిస్థితులు రావు, వచ్చినప్పుడు వాడుకోవాలి. అది తప్పు కాదు, ఎందుకంటే యుద్ధంలోనూ రాజకీయాల్లోనూ ఏది తప్పు కాదు. Political strategies adopted by the Congress to win the assembly election in Karnataka or by the BJP in Gujarat, ఇది కూడా ఒక పొలిటికల్ టైమ్లీ యాక్షన్. అలాగే రిపీలింగ్ స్పెషల్ స్టేటస్ టు జమ్మూ అండ్ కాశ్మీర్, ఇది కూడా ఒక సందర్భోచితమైనటువంటి చర్య. అంటే జమ్మూ కాశ్మీర్ యొక్క ప్రత్యేక రాష్ట్ర హోదాని రద్దు చేయడం. ఇక సోషల్ డైమెన్షన్కి వస్తే సర్టన్ ప్రాక్టీసెస్ బికేమ్ లైఫ్ స్టైల్ ఫర్ ఇండియన్స్. సపోజ్ అంటే భారతీయులకి కొన్ని ఆచారాలు, పద్ధతులు లైఫ్ స్టైల్ లాగా మారినాయి. లైక్ రిటైర్మెంట్ ప్లానింగ్ చేసుకోవడం, లైఫ్ ఇన్సూరెన్స్ పాలసీస్ తీసుకోవడం, అప్పులు చేయడం. ఇన్ఫాక్ట్ ఒక రకంగా చెప్పాలంటే ఈఎంఐలు కట్టడం, ఈఎంఐ లేని ఫ్యామిలీ అంటూ ఉండదు. ఇవన్నీ కూడా మన లైఫ్ స్టైల్లో ఒక భాగం అయిపోయింది. అలాగే జాయింట్ ఫ్యామిలీని ఒక సోషల్ సెక్యూరిటీ వ్యవస్థగా ఇండియాలో ఎప్పుడూ అనుసరించడం జరిగింది. ఉమెన్ ఎంపవర్మెంట్ త్రూ ది సెల్ఫ్ హెల్ప్ గ్రూప్స్, దేర్ ఆల్ ద ప్రాక్టీసెస్ ఆఫ్ టైమ్లీ యాక్షన్. అలాగే స్ట్రాటజిక్ అంటే వ్యూహాత్మకమైనటువంటి డైమెన్షన్. ఇండియా సర్జికల్ స్ట్రైక్స్, పాకిస్తాన్ టెర్రరిస్టులు ఇండియా మీద దాడులు చేస్తే, బాలాకోట్ దాడులు చేయడం జరిగితే, ఆ టైంలో ఖాళీగా దాన్ని ఖండించడంతో పాటు ఒక 3 రోజుల్లో మళ్ళీ రివర్స్ వాళ్ళ మీద దాడి చేయడం జరిగింది, ఈ సర్జికల్ స్ట్రైక్స్ చేయడం జరిగింది. అండ్ అలాగే ఎక్స్టెండింగ్ ఇండియా సపోర్ట్ టు రిజాల్వ్ ద గ్లోబల్ క్రైసిస్ అండ్ డిజాస్టర్స్, అంటే ప్రపంచంలో జరుగుతున్నటువంటి డిజాస్టర్స్ నేపథ్యంలో భారతదేశం సపోర్ట్ చేయడానికి ఎప్పుడు ముందుంటుంది. సో ఫర్ ఎగ్జాంపుల్ మిషన్ దోస్తి, సిరియా అండ్ టర్కీ 2023, సిరియా టర్కీలో వచ్చినటువంటి భూకంపం నేపథ్యంలో మిషన్ దోస్తి అనేటటువంటి దాని ద్వారా ఈ డిజాస్టర్స్ క్రైసిస్ మేనేజ్మెంట్ చేయడానికి వెళ్ళారు. ఇట్లా మొత్తం ఇప్పటిదాకా ఈ 2009 నుంచి 2014 నుంచి ఇప్పటిదాకా సుమారుగా ఒక 12 రకాల మిషన్ ఇటువంటివి గవర్నమెంట్ ఆఫ్ ఇండియా టైమ్లీ యాక్షన్ తీసుకుని వాళ్ళకి సహాయం చేసింది. సో దీంట్లో ఎథికల్ డైమెన్షన్ ఏంటి? బీయింగ్ అకౌంటబుల్ ఇన్ టైం, అంటే నిర్ణీత సమయానికి మనం జవాబుదారీగా ఉండాలి. పార్లమెంట్లో అడిగే క్వశ్చన్స్కి ఆన్సర్లు చేయాలి, జ్యుడిషియరీకి ఆన్సరబుల్గా ఉండాలి, మీడియాకి, సివిల్ సొసైటీకి అకౌంటబుల్గా ఉండాలి. అండ్ బీయింగ్ ట్రాన్స్పరెంట్ ఇన్ టైమ్ త్రూ ది ఆర్టీఐ లాంటి ద్వారా, అంటే మనకి 45 రోజుల్లో 30 రోజుల్లో అడిగిన సమాచారం ఇవ్వాలి. అడిషనల్గా ఇంకో 15 రోజులు ఇస్తారు. రైట్ టు లైఫ్కి సంబంధించిన ఇన్ఫర్మేషన్ అయితే 48 గంటల్లోనే ఇవ్వాలి. సో ఇది ఒక టైమ్లీ యాక్షన్. సో ఇటువంటి డైమెన్షన్ అన్ని చూపించుకుంటాం. ఇందులో ఛాలెంజెస్ కూడా చెప్పాలి. అంటే ఈ రకంగా టైమ్లీ యాక్షన్ చేయాలంటే కొన్ని ఆటంకాలు, సవాళ్ళు, హర్డల్స్ ఉంటాయి. లైక్ ఫెయిల్యూర్ టు రికగ్నైజ్ ద చేంజ్, వస్తున్నటువంటి మార్పుని గుర్తించకపోతే ఎలిమినేట్ అయిపోతాం సిస్టంలో. ఇప్పుడు ఫెయిల్యూర్ టు రికగ్నైజ్ ద చేంజ్, ఎప్పుడైతే నువ్వు మార్పుని అంగీకరించావో
ఒక నోకియా లాంటి పరిస్థితి ఏర్పడుతుంది. అంటే నోకియా ఎలా అయితే మార్పుని యాక్సెప్ట్ చేయకుండా ఇంకా అదే టైప్ ఆఫ్ సిస్టమ్ని కంటిన్యూ చేయడం వలన ఎలా అయితే ఎక్స్టింగ్విష్ అయిపోయింది, అలా ఫెయిల్యూర్ టు అడాప్ట్ ద ట్రాన్సిషన్. అంటే ఈ మార్పులు వస్తున్నప్పుడు మెల్లమెల్లగా ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ మార్పులు వస్తున్నాయి. ఇప్పుడు ప్రస్తుతం రోబోటిక్స్ వస్తుంది, మిషన్ లెర్నింగ్ లాంటివి వస్తున్నాయి. ఇటువంటివన్నీ వస్తున్నప్పుడు వాటిని స్వీకరించాలి. స్వీకరించకపోతే ఎక్స్టింగ్విష్ అయిపోతుంది. ఐదర్ యూ అడాప్ట్ ఆర్ యూ డై. ఫెయిల్యూర్ టు మొబిలైజ్ ద పీపుల్. సో ఇటువంటి మార్పులను తీసుకొచ్చేటప్పుడు ప్రజల్ని కూడా యాక్సెప్ట్ చేయించాలి. ఉదాహరణకి మనకి కామన్ సివిల్ కోడ్, యూనిఫామ్ సివిల్ కోడ్ గురించి ఉంది. యూనిఫామ్ సివిల్ కోడ్ తెస్తామంటున్నాం. దిస్ ఈస్ ద టైమ్ టు బ్రింగ్ ద యూనిఫామ్ సివిల్ కోడ్. దో సమ్ అపోజిషన్ పీపుల్ మే సే దిస్ ఈస్ నాట్ ద టైమ్ టు బ్రింగ్ ద యూనిఫామ్ సివిల్ కోడ్. ఇప్పుడు కాకపోతే మరి ఇంకెప్పుడు? ఆల్రెడీ 75 years అయిపోయింది యూనిఫామ్ సివిల్ కోడ్ తీసుకురావాలనేటటువంటి ప్రపోజల్ తీసుకొచ్చి కాన్స్టిట్యూషన్ ఆర్టికల్ 44 ద్వారా. మరి ఇప్పుడు కాకపోతే ఇంకెప్పుడు? సో బట్ దీనికి చాలా భయాలు ఉన్నాయి ప్రజల్లో. ఆ భయాల్ని తొలగించేటట్టుగా చేయాలి గవర్నమెంట్. బట్ ద గవర్నమెంట్ ఈజ్ నాట్ మొబిలైజింగ్ ద పీపుల్, కన్విన్సింగ్ ద పీపుల్ టు బ్రింగ్ ఎ యూనిఫామ్ సివిల్ కోడ్. అండ్ ఇనాడిక్వేట్ ఫండ్స్ టు ఇండ్యూస్ ద చేంజ్. అంటే ఈ మార్పుని తీసుకురావడానికి కొన్ని నిధులు కావాల్సి ఉంది, దానికి సరైన డబ్బులు లేవు. దెన్ ల్యాక్ ఆఫ్ పొలిటికల్ కమిట్మెంట్. సో సిన్స్ యాజ్ లాంగ్ యాజ్ ద పొలిటికల్ కమిట్మెంట్ డస్ నాట్ ఎగ్జిస్ట్, there will be no possibility of adapting to the change. ఇప్పుడు సపోజ్ పక్కనున్న పాకిస్తాన్లోనే చూసుకుంటే మనకి ఫండ్స్ లేవు, అక్కడ పబ్లిక్ మొబిలైజేషన్ లేదు, పొలిటికల్ కమిట్మెంట్ లేదు డెవలప్మెంట్ కోసం. కాబట్టి ఏమైంది, ఈ రోజున మిలిటరీకి మొబిలైజ్ చేయడానికి కావాల్సినటువంటి వెహికల్స్ ని కూడా వాళ్ళు అరేంజ్ చేయలేకపోతున్నారు. అంటే గతంలో సపోజ్ వీళ్ళు ఏదైనా వేరే చోటకి కాపలా కోసం వెళ్ళారు అనుకోండి సోల్జర్స్, వాళ్ళకి ఫుడ్ ట్రక్కుల్లో తీసుకెళ్ళి ఇచ్చేవాడు, ఒక 5-6 kilometers దగ్గరలో ఉంటుంది. కానీ ఇప్పుడు ఏం జరుగుతుందంటే వంతుల వారీగా ఆ క్యాంటీన్కి వచ్చి దగ్గరలో ఉన్నటువంటి 5-6 kilometers దూరంలో ఉన్న క్యాంటీన్కి వచ్చి తినేసి వెళ్ళమంటున్నారు. అంటే దీని ద్వారా డీజిల్ సేవ్ చేసి డాలర్లు సేవ్ చేసుకోవాలని అటువంటి పరిస్థితి ఉంది. అలాగే బ్యూరోక్రటిక్ ఇనర్షియా. బ్యూరోక్రటిక్ ఇనర్షియా అంటే జడత్వం అనమాట. అధికారులు అనుసరించే రూల్స్ రెగ్యులేషన్స్ వలన, కమిట్మెంట్ లేకుండా చేయడం వల్ల ఇటువంటి పరిస్థితి, అంటే కొన్ని మార్పులు రావట్లేదు, రావాల్సినటువంటి మార్పులు రావట్లేదు. ఇప్పుడు ఎల్పిజి పాలసీ కింద మనం ప్రపంచంలో అన్ని దేశాల నుంచి ఇన్వెస్ట్మెంట్స్ ఆకర్షించి, బట్ జపాన్ మాత్రం 2014 వరకు ఇన్వెస్ట్మెంట్ పెట్టలేదు. 1991 నుంచి 2014 వరకు. ఎందుకంటే బ్యూరోక్రాటిక్ సిస్టమ్, ఇండియాలో ఉన్నటువంటి బ్యూరోక్రసీని చూసి భయపడ్డారు. ఇప్పుడు 100 స్మార్ట్ సిటీ మిషన్లోను అలాగే బుల్లెట్ ట్రైన్ ప్రాజెక్టులను పెట్టుబడులు పెట్టారు. 2014 తర్వాత మాత్రమే పెట్టారు. 25 ఏళ్ల పాటు ఎల్పిజి ఉన్నప్పటికీ కూడా దాంట్లో పార్టిసిపేట్ చేయలే. అలాగే కన్జర్వేటివ్ సోషల్ ప్రాక్టీసెస్ విల్ ఆల్సో ప్రివెంట్ ద చేంజ్ ఫ్రమ్ అక్కరింగ్. ఎప్పుడైతే యూనిఫామ్ సివిల్ కోడ్ తీసుకొస్తామన్నారో ఇమీడియట్ గా కన్జర్వేటివ్ కమ్యూనల్ గ్రూప్స్ ఎవరైతే ఉంటారో వాళ్ళు వద్దు వద్దు అనడం మొదలు పెట్టేస్తారు. ఇటువంటి థింకింగ్ ఉన్నప్పుడు ఆటోమేటిక్ గా మనకి అడాప్ట్ టు ద చేంజ్ అనేటటువంటిది ఒక అబ్స్ట్రక్షన్ అయిపోతుంది. సో ఫైనల్ గా ఏం చెప్పాలంటే కంక్లూజన్, టు ఓవర్కమ్ దీస్ ఇష్యూస్ సొసైటీస్ షుడ్ అడాప్ట్ టు ద ఎగ్జిస్టింగ్ థింగ్స్ అండ్ ఎమర్జింగ్ ఇష్యూస్, ఎల్స్ దే డిసపియర్ లైక్ నోకియా ఆర్ డెక్కన్ ఎయిర్లైన్స్. ఫెయిల్యూర్ టు చేంజ్. డెక్కన్ ఎయిర్లైన్స్ అంటే దిస్ ఇస్ ద ఫస్ట్ ఎయిర్వేస్ ఎయిర్లైన్ కంపెనీ which has provided air travel for 1 rupee. అటువంటి రెవల్యూషన్ తీసుకొచ్చినటువంటి కంపెనీ ఈ రోజు లేకుండా పోయింది. నోకియా అసలు మొబైల్ ఫోన్ ఇంట్రడ్యూస్ చేసింది, పెద్ద స్థాయిలో కామన్ మ్యాన్ కి దగ్గరగా తీసుకొచ్చింది. ఈ రోజు ఆ కంపెనీ లేకుండా పోయింది. అంటే ద ఆర్గనైజేషన్స్, ద సిస్టమ్స్, ద సొసైటీ దట్ ఫెయిల్ టు చేంజ్ విల్ బికమ్ డైనోసార్. సింపుల్ గా అది డైనోసార్ అంటే మళ్ళీ ప్రభాస్ కాదు, ఈ డైనోసార్ నిజం డైనోసార్ అన్నమాట. అంటే డైనోసార్ హ్యాస్ ఎక్స్టింగ్విష్డ్ బికాజ్ ఇట్ కుడ్ నాట్ చేంజ్ అకార్డింగ్ టు ద చేంజింగ్ సర్కమ్స్టాన్సెస్. మారుతున్న పరిస్థితులకు అనుగుణంగా మారలేదు, సరైన చర్యలు తీసుకోలేదు. సో దే ఆల్సో డెవలప్ ప్లాన్స్ ఫర్ ద ఫ్యూచర్, నాట్ బికాస్ దే ఆర్ ఈజీ బట్ బికాస్ దే ఆర్ టఫ్. సొసైటీస్ ఏం చేయాలి అంటే ఎప్పటికప్పుడు భవిష్యత్ కోసం ప్రణాళికలు రూపొందించుకోవాలి. ఈ ప్రణాళికలు రూపొందించుకొని అమలు చేసుకుంటూ ఉండాలి. కంపెనీలు కూడా అదే చేయాలి, ఆర్గనైజేషన్స్ అదే చేయాలి, గవర్నమెంట్ అదే చేయాలి.
ఫ్యామిలీస్ అదే చేయాలి. ఎవ్రీ ఇండివిజువల్ ఆ రకంగా ఉండాలి. యూ హ్యావ్ టు మేక్ హే వెన్ సన్ షైన్స్, అండ్ ఫర్ విచ్ యూ నీడ్ టు ప్లాన్ ఫర్ ఇట్. ఇఫ్ యూ ఫెయిల్ టు ప్లాన్, దెన్ యూ విల్ ఫెయిల్ ఇన్ ద లైఫ్. సో ఈ ఫ్యూచర్ కోసం ఎందుకు ప్రణాళికలు వేసుకుంటాం? ఎందుకంటే వీటిని అమలు చేయడం సులభం అని కాదు, వాటిని అధిగమించడం చాలా కష్టం. అవి కష్టమైనటువంటివి. కాబట్టి ఆ రకమైనటువంటి పర్స్పెక్టివ్లో ఫ్యూచరిస్టిక్గా ఉండేటటువంటి పరిస్థితి ఉంటుంది. సో ఇట్లా ఒక జనరల్ ఎస్సేని ఇటువంటి డైమెన్షన్స్లో డీల్ చేస్తే యుడ్ బి హ్యావింగ్ అ పాసిబిలిటీ టు మేక్ ఇట్ త్రూ ది ఫైనల్స్.